자, 제가 아까 유튜브 하루라는 캐릭터 아인 부캐로 왔는데 제가 졌어요. 못 잡았어요. 그래서 화가 나서 본캐를 들고 왔습니다. 본캐로 왔어요. 본캐를 들고 왔고, 그래서 컵스랑 이런 거를 쓰고 슈스 날릴 거거든요. 네, 그래 그래. 이분은 지금 같은 캐릭터로 두 번 오셨고 저는 다른 캐릭터로 온 거예요. 자, 룰은 이겁니다. 데미지 GM을 때려서 끝자리가 0이 나오게 하면 돼요. 방제대로 하면 되고, 그건 이따가 저분이 GM 너구리 이 운영자분이 설명을 해주실 거예요. 자, 잠시만요. 얼른 룰 설명하고 바로 게임 들어갔으면 좋겠네요. 시간 끌지 말고. 저도 바쁜 사람이거든요. 네. 데미지 끝자리 데미지 끝자리가 0이면 돼요. 방금 제가 한 거는 이제 그거였어요. GM을 죽인 사람이 이기는 거고, 이번에는 0을 맞춰야 돼요. 근데 이거는 템이랑 상관이 없어요. 그래서 조금 아쉽네요. GM을 죽이는 거면 템이 좋은 사람이 좋은데, 데미지가 그러니까 차례대로 때리면서 0이 되는 사람은 하는 거예요. 네. 커맨드 말고 평타? 커맨드가 평타 아닌가요? 커맨드가 평타 아닌가? 아, 점프 이런 거 노노? 오케이 오케이. 파멸 띄우고 해도 되나? 파멸 띄우고 해도 되나요? 뭔가 파멸하면 더 잘 될 것 같거든. 네, 3번씩. 각성 네, 자유래요. 근데 각성은 못 하잖아요. 근데 각성은 네, 그건 그렇죠. 내가 시작하자 해놓고 내가 레디를 안 했구나. 네, 레디 할게요. 영상이 좀 끊겨도 조금만 이해해주세요. 왜냐하면 이게 에소드 자체 내에서 녹화를 하면 안 끊기는데, 이게 이상하게 다른 프로그램을 써서 하면 좀 끊기더라고요. 무기 빼도 뭐 어차피 똑같아요. 무기 그냥 빼고 할게요. 네네. 영상 중이니까 괜찮을 거예요. 이분은 뭐 아까도 참여하셨는데 또 뵈네요. 저 이제 다른 캐릭터로 온 거고. 자유. 무기 빼고 안 끼고는 자유. 얼른 시작합시다. 자, 두 번째 경기 돌아왔습니다. 이거 다음에는 저는 뭐 이렇게 해서 보상을 받든 안 받든 상관은 없어요. 저는 이제 영상 찍는 목표가 유튜브에 올려서 조회수 빠는 거밖에 안 되고, 또 보상은 별로 딱히 바라지 않습니다. 뭐 현마 뭐 한두 개, 다섯 개 주겠죠.
그런 거는 딱히 필요가 없고 그냥 저는 유튜브 올려서 조회수랑 좋아요 수만 먹으면 저는 그걸로 만족합니다. 왜냐면 애초에 그거를 위해서 제가 지금 대리 하다가 일부러 지금 왔거든요. 아, 저분이 조금 컴퓨터 상태가 안 좋으신데, 근데 제가 잘 모르는 게 게임 매니저랑 게임 마스터잖아요, GM이. 그러면 모든 걸 담당하는 건가? 아니면 그냥 이런 식으로 이벤트 쪽만 하는 건가? 담당 부서 따로 뭐야? 아, 튕겼다. 아, 민폐 다 튕긴 것 같은데 내 생각에는 다 튕긴 것 같아. 아까 그분 때문에. 아, 이게 뭐야? 민폐네. 좀 이따가 방 어차피 다시 만들어질 거고. 잠시만요. 아, 화나네. 이거 들어가기가 힘든데 조금. 이런 식으로 계속 아무것도 안 하고 방 리젠 시키면서 찾아야 되거든요. 저도 힘들게 들어갔어요. 이거는 뭔 언플방이지? 아, 그냥 네 무기가 약한 거고요. 그건 좀 아닌 것 같아. 그냥 지 무기 약한 거고. 빨리 GM 방을 찾아야 될 텐데 구매도 안 쏘고. 그러니까 GM이 일부러 방을 바로 안 파요. 왜냐하면 그 같은 사람 바로 또 올까봐. 왜냐면 그분들은 GM이 언제 끝나고 나간지 아니까 바로 올 수가 있잖아요. 그래서 일부러 바로 안 파요. 좀 이따가 파요. GM이 방을 한 2분 정도 있다가, 지금 그래도 1, 2분 정도만 더 기다리면 될 것 같은데 한번 기다려 볼게요. 이제 6시까지는 시간이 있을 것 같으니까 6시 좀 넘어서까지는 한번 기다려 볼게요. 아직 이벤트 종료가 안 됐겠죠? 6시까지 아닌가? 네, 그러면 아직 방 한 번 더 팔 수 있을 거예요, 시간이. 아니면 다른 GM이라든지, 꼭 GM 고동화가 아니더라도, 아니, 너구리. 뭐야, 이거는. 빨리 방을 파세요. 빨리 방을 파셔야 되는데, 이거. 아까 그분 때문에 나간 게 조금 쪼까나? 그게 좀 그렇네. 음, 얼른 리방을 파주셔야 되는데. 나갔다 오면 방 만들어져 있을라나? 멋지게 싸워봐. 앞으로도 자주 보자구. 어그로 방도 많아가지고 이게 진짜 힘들게 들어갔는데. 아이고. 이미 한번 촬영은 했는데 잘 편집해서 올리도록 할게요. 지금도 들어가면 좋을 텐데. 이런 거 클릭을 잘해야지 나중에 여러분 대학 가서 그 마감되기 전에 선택할 때 좋아요. 뭐든 빠른 게 좋아요.
이 방은 아직도 안 끝났나? 아까부터 있었는데. 아니면 시간이 지금 5시 54분이거든요? 6분 정도 남았어요. 아이고, 빨리 방을 파면 6분 안에 끝날 수 있을 것 같은데. 6분 안에 끝날 수 있을 것 같은데 방을 안 파네. 심심하다. 당연히 옥으로 방이 없네요. 아니면 설마 아까 그 방 나 빼고 다 하는 건가? 나만 챙기고? 그런 걸 수도 있을 것 같은데. 왜냐면 잠시만요. 방을 볼게요. 서바이벌 했죠 아까. 0을 맞춰라 였거든요. 아, 나 빼고 하네. 이게 영상을 다시, 잠시만요. 아까 찍은 스샷인데 그거 다시 볼게요. 그게 있으면 방 번호를 알 수가 있어요. 그래서 나만 빼고 시작했는지 다 튕긴 건지 알 수 있거든요. 잠시만요. 지금 있는 거는 215번 방. 215번 방이고요. 지금 있는 건 아까 제가 있는 방은 아, 215. 아, 맞네요. 저만 튕겼네. 아이고. 근데 이거는 내가 튕길 이유가 없었는데 내가 아무리 생각해도 저분 때문에 튕긴 것 같거든요. 저분 혼자 30% 로딩이었고 난 로딩 100% 됐는데 나 혼자 갑자기 튕기는 게 이상하잖아. 이벤트 여기까지 마무리 해야 될 것 같기도 하고. 공지 볼게요. 공지사항 볼게요. 시스템 장애로 로그인에 실패했다. 아니, 로그인은 굳이 안 해도 되는데. 뭔 오류가 있나봐요. 잠시만요. 야호! 좋은 하루. 밥은 먹었어? 앞으로도 자주 보자고. 음... 되게 오래 하네. 여기 시키를 노래라는. 한 명이 시킬까지 다 하는 건가? 아니면 전체 합쳐갖고 시킬인가? 왜 또 로그인이 안 된다 그래? 잠시만요. 들어간 것 같아요. 어그로만 아니 어그로 GM 맞죠? 오, 잘 들어왔네요. 안녕? 반가워요. 운영자에는 사용할 수 없는 기능이래. 자, 일단 한번 질문 하나만 던져볼게요. 근데 GM 리엘이 이불을 키운다는 건 또 처음 알았네요. 이거는 이제 무기를 껴야죠. 다 같이 하는 거니까. 뭐야, 나 씹힌 거야?
씹혔네 씹혔네. 아 아재 개그. 그런 사이. 잠시 스킬 점용 했는데 나갔어. 페이지 여기서도 바꿀 수 있는데 괜히 나갔다가 못 들어오시네. 자, 리에님. 게임 규칙 설명하시고 바로 들어가죠. 네. 그냥 말 그대로 GM을 잡아란데 혹시 모르는 분이 있을까봐. 닉네임도 틀렸어. 닉네임이 UNI가 아니라 그냥 UI인데 UIOP 저번 닉네임이 틀렸어. GN이 잡아라. 빨리 가죠. 일단 견제해야 될 분이, 잠시만요. 일단 스킬을 조금 지금 스킬 써도 될 거예요 아마. 커플 스킬. 제가 방금 커플 스킬 한번 썼거든요. 이분은 뭐 구강이니까 괜찮고. 잘하면 제가 이길 수도 있을 것 같네요. 이 배세만 조심하면. 전판에도 배세가 1등 했거든요. 배세는 조금 견제를 해야 될 것 같아요. 다른 분들은 다 몰라도. 네. 배세만 조금 견제하면 제가 충분히 우승할 것 같아요. 일단 스크린 이렇게 던전 세팅이랑 똑같이 갈게요. 던전 세팅이랑 똑같이 가도록 할게요. 근데 나 궁금한 게 있는데, GM들은 타자가 원래 저렇게 다 50타 막 저렇게 느리나? 타자 하나 치는데 1분씩 걸리는 것 같아. GM이면 막 이과 쪽 그런 거 아닌가? 운영을 해야 되니까. 빨리 시작하죠. 시간도 없는데. 6시 넘었다. 세팅 확인하고 제대로. 잠시만, 이 세팅을 가도 되나? 이렇게 해야 될까요? 이게 더 낫겠다. 이게 더 극대화가 많이 올라가네요. 네네, 시작하세요. 그렇지. 처음엔 조금 도망다니면서 장전 좀 할게요. 이것도 지능적으로 해야 되거든요. 제가 한번 해보니까 알겠어요. 잘하면 우승할 것 같아요. 막타만 치면 돼요. 슛으로. 파멸은 총으로 아무나한테 띄우고. 처음에 때리면 멍청한 거죠. 저는 커플 스킬도 있기 때문에 바로바로 그렇게 만화 빼고 희소할 필요가 없어요. 일단 갖고 채울게요. 뭐야, 저게 나한테 날라오잖아. 스킬 못 쓰겠네. 근데 지금 혼자 한다 진짜. 빌레제 가져올 거야. 오히려 파멸이 안 떠서 저 딜이 안 나오는 것 같아. 내가 선택을 잘못했나 보다. 딜레이.
각오해. 버바크센 페스트. 내가 못 잡았죠. 누가 잡았죠? 내 진정한 힘을 보여드리죠. 강하고만 있지는 않습니다. 이소가? 참을 수 없으면 내주겠어. 각오해. 쟤는 왜 지 혼자 때리고 있냐? 그만해라, 그만해. 근데 이거는 일단 저기 뭐지? 대세가 좀 유리해요. 고정딜이나 방모 있는. 혼쭐을 내주겠어. 본격적으로 가볼까? 소파이어. 저거는 관심 받고 싶어서 그러는 거야? 저건 왜 저러는 거야? 이럴 수는. 이럴 수는. 정말 참을 수 없어. 각오해. 두고 보자. 디멘션 링크. 사묘해. 네, 끝났고요. 참가상은 없냐 물어봐야겠다. 나 2번 참가했는데. 아, 3번 참가했는데 2번 튕겼지. 아, 1번 튕겼지. 뽀뽀? 뽀뽀가 참가상이라고? 뽀뽀가 참가상이야? 아니 참여상이 뭐냐고요. 그니까 파멸 빼고 와야겠네. 쓸데없이 파멸 껴가지고. 아니 아유 내가 생각을 잘못했네요. 쓸데없이 파멸 껴서 오히려 딜이 더 안 나왔어요. 가서 실수 한번 쓸게요. 참가상이 뭐죠? 소파이어. 시즌 버전. 지킬 힘을. 아킬러리. 버바크센 페스트. 아 현마석 3개라네요. 이럴 수는. 에너지 인크리스. 리방 한다고 하네요.
한 번 더 저격 갑니다. 이번에는 무조건 잡을 수 있어요. 가 아니라 지금 너무 시간 오래 끌어서 이제 꺼봐야 될 것 같아요. 저도 대리하러 가야 하니까 여기까지 하고 만족하고 가도록 하겠습니다. 네, 좋아요 한 번씩만 눌러주세요. 영상 봐주셔서 감사합니다.